ކިހިނެއް ވީ ދަރިފުޅާ؟ ކަމެއް ނުވޭ. ނުވާނެ އެހެނެއް. ދޮންބެ އޮޅުނީތަ؟ ޔަގީނޭ. ބައްޕަ އެނގޭ ދޮންބެގެ އެއްވެސް ޝަކުވާއެއް ދަރިފުޅު ނުކުރާނެކަން. ކީއްކުރީ ދޮންބެ؟ ބައްޕަ ކޯޗެއް ތި ހަދަނީ؟ މީ ހުންގާނު ދޫންޏެއް. ދަރިފުޅާ، ދޭބަލަ ބައްޕަ ފެންތައްޓެއް ފެންނަން. ބައްޕަ ބުނީމެއްނު ފެންތަށި ހިފަން ދުވެފަ ނާންނާށޭ. ދަރިފުޅުވެސް ވަޑާން ކުރަން ދަސް ކުރަންވީނު. މަ ބޭނުމެއް ނޫން ވަޑާން ކުރާ މީހަކަށް ވާކަށް. ދެން ކޮން ކަހަލަ މީހަކަށް ވާން ބޭނުންވަނީ؟ ސިފައިންގެ މީހަކަށް. އެހެންނަ. ސާފުކޮށްތަ؟ ދަރިފުޅު ހިނގާ ދާން މިސްކިތް ދޮރަށް އަވަހަށް. މިހާރު ކިހިނެއް ކުޑަމަންޖެ؟ މިހާރު ހަމައަކަށް އެޅިއްޖެ. ފަނީގެ ކަމަކަށް ވީ. ކޮބާތަ މަގޭ ހުސޭނު މިއަދު؟ ނުވެސް ފެނޭ. އޭނަ އެބައުޅޭ ބައްޕައާއެކީ ވަޑާންގޭގަ. ރަޝީދުވެސް ދާންވީނު ވަޑާން ކުރަން ދަސްކުރަން. އޭރުން ވަރަށް ބައިވަރު ލާރި ލިބޭނެތާ. ދަރިފުޅު ބޭނުމީ ގިނަ ލާރި ލިބޭ މަސައްކަތެއްތަ ކުރަން؟ އޭރުން ބްރިކް ގޭމް ވެސް ގަނެވޭނެ. އެ ކޯއްޗެއް؟ ދަރިފުޅާ ރަޝީދު، ހުސެން ކޮއްކޮއާ ދެކުދިން އަވަހަށް ތައްޔާރުވެގެން އާދޭ. ރަޝީދު މިތަނަށް އައިސް އެ އިންނަނީ ނަމާދަށް ފިލަން. ރަޝީދު ކައިރީ ހަމަ ކޮންމެ ފަހަރަކުވެސް ޖެހޭނީ ބުނަން. މަގޭ ހުސެންއާ ހަމަ ދިމާ އިދިކޮޅު. ދޮންބޭ، މިތަނަށް ބޭނެނީ ހުސް ކުދި މަސް. ހިނގާ އެއްކޭ ދިމާއަށް ދާން. މަ ވަނީ މާލެ ދާހިތް. ހިނގާ ބައްޕަ ގާތު ބުނަން އަހަރުމެން މާލެ ފޮނުވާށޭ. މިރަށް ކިހާ ފޫހި. މާލެ؟ ބައްޕަ؟ ބައްޕައެއް ނުފޮނުވާނެ. ދޮންބޭ! ދޮންބޭ! އަވަހަށް މީހަކު ގޮވާބަލަ! މީހަކު ގޮވާބަލަ! މީހެކޭ! ކުއްޖަކު ގެނބެނީ! ދޮންބޭ! މީހަކު ގޮވާބަލަ! ދޮންބޭ! އައިސްބަލަ! މީހެކޭ! އައިސްބަލަ! ދޮންބޭ! އައިސްބަލަ! ކީއްކުރަން ކޮންމެހެން ތިވަރުން އޭނަ ސަލާމަތް ކުރަން އުޅެނީ؟ އިނގޭތަ އެއީ ކާކުކަން؟ އަހަރުމެން ނުލައްވާ ބޯޅަ ކުޅުނު ޖުވާދު. އެކަމު ކާފަ ބުންޏެއްނު މީހެއްގެ ފުރާނަ ސަލާމަތް ކުރީމަ ވަރަށް ގިނަ ސަވާބު ލިބޭނޭ. މަ ބޭނުމެއް ނުވޭ އެކަހަލަ މީހަކު ސަލާމަތް ކުރާކަށް. ސަލާމަތް ކުރިޔަސް އޭނަގެ ބައްޕަ ނުދޭނެ އެކައްޗެއްވެސް. ދެން ކީއްކުރަން؟ ހަލޯ. އާ، މި ވަންނަނީ ފިހާރައަށް. އަދި ދޯނީގަ ހުންނަން ބައެއް ސާމާނު. ކިހިނެއްވީ؟ ހުސެން ދޭ ސްކޫލަށް. ދަނބު ކީއްކުރަން ތި އުޅެނީ؟ މަ މި ބުނީނު މަ މި ދަނީއޭ. ދޭބަލަ. ސޭޓް، މީ ކިހާވަރަކަށް؟ ތީ 800އަށް. އާ، މި ކާރު ދޯ؟ މި ކާރު މީ 1000 ރުފިޔާ. އަސްތާ، މީ ކޮން ކުއްޖެއް؟ މަންމާ، އެންމެން ކިޔާ ކާފަޔަކީ ވަރަށް މޮޅު މީހެކޭ. އެއީ ތެދެއްތަ؟ ކަށަވަރުތަ؟ ދަރިފުޅުގެ ކާފަ ފޯރިއެއް ހުންނައިރުވެސް ފިޔަވެސް ޖަހައިނުލާނެ. ދަރިފުޅަށް އެނގޭތަ އެ ކީއްވެގެން ކާފަޔަށް ލިބުނު ތައްޓެއްކަން؟ އެއީ ސިފައިންގެ ބަޑި މުބާރާތުން ޖެހިޖެހިގެން ތިން އަހަރު އެއްވަނައަށް ދިޔައިމަ ސިފައިންގެ ވެރިޔާ ކާފަޔަށް ދީފައިން ތައްޓެއް. ކާފަޔަކީ ނިކަން ކަމަށް ކަމޭހިތާ ގަޑިއަށް ފަރުވާތެރި މީހެއް. ކާފަ ދުވަހަކުވެސް ޑިއުޓީއަށް ގަޑިއެއް ނުޖެހޭނެ. ދަރިފުޅު ބޭނުންވަނީ ސިފައިންގެ މީހަކަށް ވާކަށްނު ދޯ؟ ދަރިފުޅާ، މީހާ މީހަކަށް ވަނީ ހަމައެކަނި އެމީހާ ލާ ޔުނީފޯމަކުން ނޫން. މީހާ އުޅޭ ގޮތާ، އެހެން މީހުންގެ ލޯބި ހޯދަން އެނގުމާ، ޒިންމާދާރުވުމާ، އިޙުތިރާމު ކުރުމާ، އަހުލާގު ހުރިހާވެސް އެއްޗަކީ. މިކަހަލަ ޔުނީފޯމެއްގެ އަގު ހިފަހައްޓަން ވެސް އެނގެން ޖެހޭނެ. ދަރިފުޅަށް އެނގޭތަ މަންމަ މި ބުނި އެއްޗެއް؟ ދީބަލަ މަ ދުއްވާލަން. ގެނޭ 1 ރުފިޔާ. ނެތޭ، ފަހުން ދޭނަން. އެކަމު ތަނެއްގަ ޖައްސައިފިއްޔާ ނިމުނީ. ކޮންބައެއް ބޭނުންވަނީ ޖޫސް ޕެޓީ ބޯން؟ އަހަރެން. ޒަކިއްޓެ ދޭ ގަންނަން. އެޕޯލޯ ޕެކެޓެއް ވެސް ގެންނާނެ. އަވަސް ކުރޭ. ހަސަންބޭ! ކޮބާ އެއްކަލަ ބުރުމާ ކާށި ލިބޭގޮތް ވެއްޖެތަ؟ މާދަމާ ދޯނިޔަސް މާދަމާ ލިބޭނެ. ދޯންޏަށް ވާނީ ލާފަ. ކާށި ތަނެއް ހަމަ ހަނދާން ނެތް. ކުދިވެރިންގެ ނަގައި އުޅެނިކޮށް ގެއްލުނީ މަށަށް ހީވަނީ އިނގޭ. ހުސޭނާ ބުނިސް. އެކަމަކު ރަޝީދު ވަރަށް ސިޔާސަވާނެ. ހަދީޖާ. ތިޔަ ރަޝީދުއޭ ބުނީމޭ މި ހަނދާންވީ. ކުރީ ދުވަހު ރަޝީދުއާ މަގޭ ދަރިޔާ ދެ ކުދިން ތޮޅެފަ. ކުޅެން އުޅެފަ ދެމީހުން ތޮޅެފަ. ދިޔައީ ގެޔަށް ރޮމުން ރޮމުން. އައިސް ބުނީ ބައްޕާއޭ ރަޝީދު ގެންގުޅޭ ވަރަށް އަގުބޮޑު ރިމޯޓް ކާރެއް. ހަމަ ތެދެއް. ރަޝީދު އަނެއްކާ ކޮންތާން ހޯދި އެއްޗެއްބާ؟ ޒާހިރު ތިޔޭ މި ދައްކަން އުޅޭ ވާހަކައަކީ. މިހާރު ވަރަށް ބޮޑަށް ޒާހިރު ވެއްޖެ ބަލަން. ވަރަށް ބޮޑު މައްސަލައެކޭ. ރަޝީދު ތިހާރު ކަމެއް ކުރަންޏާ ހުސޭނަށް އިނގޭ. އެ ދެކުދިން އެއްކޮން ވިއްޔަ އުޅެނީ. ގޯހެއް ހަދަންޏާ އޭނަ ފަހަށް ދުވެގެން ވެސް އެކަމެއް ހުއްޓުވާނެ. މަށަށް އޭރުވެސް އިނގޭ ހުސެން ފުލުހަކަށް ވެއްޖެއްޔާ މަ އަތުލައިގަންނާނެކަން. އެކަމަކު އެހެން އެކަކަށްވެސް މަށެއް އަތެއް ނުލެވޭނެ. ދީބަ ފެންފޮދެއް. މަވެސް ބޭނުން. ހާދަ ފެންބޯއޭ. ހިނގާ މިކަންތައް ނިންމާފަ މޫދަށް ދަމާ. އެންމެ ފުރަތަމަ މޫދަށް އެރޭނީ އަހަރެން. މަ މި އަހަނީ ރަޝީދު ކިހިނެއް ހޯދި ލާރިންހޭ ތި ހަރަދު ކުރަނީ؟ އެ މަ މަގުމަތިން ހޮވި އެއްޗެއް. މަށަށް އެނގޭ ރަޝީދު ތި ހަދަނީ ދޮގުކަން. ދޮންބެ ބުނީ ތެދެއް. މަ ދުށިން ދޮންބެ ލާރި ދަބަސް ނަގަނިކޮށް. މަ ބުނީމެއްނު ރަޝީދު ވައްކަމެއް ނުކުރާނޭ. ހަމަ މިހާރު ގޮސް ތިގެންގުޅޭ ކާރާ އަތުހުރި ލާރި ހިފައިގެން އާދޭ. އަޑު އިވިއްޖެތަ؟ ދޮންބެ. ކީކޭ؟ ކިހިނެއް ލާރި ހޯދީ؟ ސައިކަލެއްގެ މަޑިމަތީގަ އޮތީ. ސައިކަލް ކާރީގަ ނެތް އެކަކުވެސް. އެކަމު ކީއްވެ އެކަހަލަ ކަންތައް ކުރަނީ؟ އެއީ ގޯސްކަމެއްނު. އެނގޭ. އެކަމަކު މަ ގަންނަން ބޭނުން ބައިވަރު އެއްޗިސް ހުރޭ. ކިހިނެއް މަ އެއްޗިހި ހޯދާނީ؟ އަން ދޮންބެ، ދޮންބެ ބޭނުން އެއްޗެއް ގަނޭ. ތިޔަކަށް ނުގަނެވޭނެ މަ ބޭނުން އެއްޗިހި. ދެން ތި އަނގަ ގަދަ ނުކޮށް ނިދާ. މާދަމާ ހެނދުނުވާނެ މޫދަށް ދާން. ދޮންބެ ގަބޫލުކުރޭ މަ ދޮންބެއަށްވުރެ ފިޓުކަމަށް. ދޮންބެ ބުނެބަ ދޮންބެ މޮޅުވި ދުވަހެއް. އެންމެ ރަނގަޅޭ. އޯކޭ، އޯކޭ. މަ ދެން މިއަދު ދަޅު ދީފާނަމޭ. އެކަމް ހުސެން ޖެހޭނެ ކުޑަ ލޯނެއް ދޭން. ތީދޯ ރަށު އޮފީހުގެ މުސާރަވެރިޔަކީ. އޭރުންނޯ؟ އާ، އޯކޭ، ދީފާނަން. އެކަމް މިއަދު މަށާއެކީ ވާނެ އަލިބެމެން ގެޔަށް ދާން. އަލިބެގެ ދައުވަތެއް އެބައޮތް. އަލިބެތަ ދައުވަތު ދިނީ؟ ނޫނީ އެގޭ މަނާލްތަ؟ ނޫ، ނޭގެ. މި ރަށުގެ އެހެން މީހުން ވެސް އުޅެނިކޮށް، އަލިބެގެ ދައުވަތު ހުސެންނަށް. ތި ދައުވަތަކަށް ގޮސްގެން ވެސް ތިކަން ވޭތޯ ބަލާބަލަ. ކޮންކަމެއްތަ؟ ދޮންބެ ދައްކާ ތާކުންތާކު ނުޖެހޭ ވާހަކަ. އޭ ހުކުރު ވަގުތު ޖެހެނީ. ހިނގާ ދާން. ދޮންބެ ކޯކު ދޯ؟ މިއަދު މަގޭ ހުސޭން ކޮއްކޮ ދޮންބޭބެ ހާދަ ހެޔޮފުޅު ދުވަހެކޭ ދޯ؟ ތިވަރުން ނޫޅުނަސް ހުސޭން ގޮވާ މަގެޔަށް ދާނަމޭ. އަސީދު ބުނާކަށް މީ ހުސޭނަށް ހާއްސަ ސައެއް. ތިކަން އެނގޭ އަލިބެ. މުޅި ރަށުގަސް އެ ވާހަކަ ވިއްޔާ މި ދައްކަނީ. އަލިބެގެ ފޯނު ޖަހައިގަނެގެން ދިޔައިމަ ނީނދެ ހުސޭން ފޯނު ގެނެސްދިން ވާހަކަ. އެއީ ރަށު އޮފީހުގެ ވަޒީފާގެ އިތުރުން މި ހުސޭނަށް އިންނަ ޒިންމާއެކޭ. އެކަކު އަނެކަކަށް އެހީވެއުޅުމަކީ ފަރުދީ ޒިންމާއެއް، އެހެންނު ހުސޭނާ؟ އަލިބެ ހަނދާން އެބަހުރިތަ މިތާ ބޭރުގަ ހުރި ބޮޑުގަސް ކަނޑާލި ދުވަސް؟ ކޮން ބޮޑުގަހެއް؟ ހިނގާބަލަ، ތިއުޅެނީ ހަނދާން ނެތިގެން. ދައްކާލަދޭނަން. އާ، އަލިބެ، ހުސޭންމެން ކަހަލަ ހަތަރު ވަރަކަށް ހުސޭން މިރަށުގަ އުޅެންޏާ. މިކޮޅުގަ ނޫނީ ބޮޑު. އެކޮޅަކު ނުހުންނާނެ ތިބުނާ ގަހެއް. ހަނދާން ވެއްޖެ އަލިބެ. އެއީ ބޮޑުމަގޭ. ބޮޑުމަގު އިން ގަސް ވާހަކަ. ދެން ދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަލިބެ. މަރުޙަބާ. އަލިބެ ދޮރު ހަދަން މާދަން ފޮނުވާނަމޭ. ހުސޭން އެކަހަލަ ކަންތަކަށް މޮޅުވާނެ. ކޮބާ، ހިތްހަމަޖެހޭވަރު ވެއްޖެތަ؟ ދެން އެއްފަހަރަކުން ނުވާނު. މަށަކަށް އޯކޭއެއްނު. މަ ބޭނުންވަނީ މަހަކު 10 ވަރަކަށް ހާސް ރުފިޔާ ހޯދަން. އޭ، މިއަދު މިރަށަށް އައި. ޖީޒާ ކިޔަނީ. ނުވާނެ ކައެކަށް، އޭ މިރަށަށް ވަރަށް އާ ކުއްޖެއް. ބުރޭ ކައި ބިލާ ހަވާލުތަ؟ މަ ތިކަން ކޮށްލަފާނަން. ބެޓް. އޯކޭ، ނުވެއްޖެ ކައި ޖެހޭނެ ބިލް ދައްކަން. އޯކޭ. ރަޝީދަށް އެނގޭ ތި ބެޓް ކުރަން. I never fail. އެކްސްކިއުޒް. މީ ޖީޒާގެ ތަޅުދަނޑިތަ؟ ކިހިނެއް މަގޭ ނަން އެނގުނީ؟ ނޭނގުނުތަ މަށެއް؟ އެކަމަކު ވާ ސާބަސް. މީ ރަޝީދޭ. ފްލައިޓުން ދިމާވިއެއްނު. ކޮން ފްލައިޓެއް؟ މަ ނާރަން ފްލައިޓަކަށް އަދި. ފްލައިޓެކޭ މި ބުނީ ލޯންޗު، ފެރީ، ދޯނި، ބަހުން، ކާރު. ދެން ކޮންމެވެސް ގޮތެއް އޮވެދާނެ އަހަރުން ދިމާވެފަ. ރާއްޖެ މިހާ ބޮޑު ތަނެއް ނޫންތަ؟ މަ ހަނދާނެއް ނެތް. ސޮރީ. އަހަރުން ދެމެން ކޮފީއަކަސް ދިޔާމެން. މީހުން ބުނޭ ރަހައަކީ ހަނދާން އާކޮށްދޭ އެއްޗެކޭ. ހިނގާ ބާލަން ކޮފީއަކަށް ދާން. ޔަގީން އޭރުން ޓަސްލާފަ ހަނދާން ވާނެ. ބިޒީތަ؟ އަނެއްހެން ބިޒީއެއް ނޫން. އެކަމަކު. މާ ދުރަކަށް ދާކަށް ނުޖެހޭނެ، މިތާ އިންނާނެ ކޮފީ ޝޮޕް. ނިމަންދީގެ ދުވަސް ތި ދިޔައީ. ހަމަ ހަފްތާއެއް ވާނެ. އަންހެނުން ހިތި މީހެއް ތީ. މިރަށުގަ މަދުވާނެ އޭނަގެ މަޅީގަ ނުޖެހޭ މީހެއް. އެންމެފަހުން ބިލުވެސް މިކަނޑާ މަގޭ ބޮލަކަށްނު. މި ކޮންތާކަށް ގެންދަނީ؟ ޖައުފަރުބޭމެން ގެޔަށް. ބައްޕަ ބުންޏެއްނު. ދޭބަލަ. ފިސާރި ފިރިހެނަކަށް ވެގެން ގޮސް ނިކަން ވާހަކަ ދައްކަބަލަ. އޭރުން ތިކަން ހަމަޖެހިދާނެ. ދެން އޭރު މިޔަށް ހަދާނީ ކިހިނެއް؟ މިކަމާ ނުވިސްނަބަލަ. މަ މިހާރު ބުނެފަ އިންނާނެ އޭނަ ކައިރީ. ހުސެން ބުންޏާ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެފަ އެބައޮތޭ. މަނާލް؟ ކީކޭ ހުސެން؟ ރަޝީދު ބުނީ ހުސެން ބުންޏޭ. ދޮންބެ ދައްކާ ވާހަކަ ނުވާނެ ގަބޫލު ކުރާކަށް. ދެން ކޮން ވާހަކައެއް ގަބޫލު ކުރަންވީ؟ އުކުނު އެޅީތަ؟ އާ، ނޫން. މީ އަންހެން ކުދިން ކޯޗެއްތަ މަޑުހާ ހިތްވަނީ؟ ހުސެން މި އަޅައިގަންނަނީ މަގޭ ކޮން ސިފައެއް؟ އަނެއްހެން ނެތް އަޅައިގަންނަ ސިފައެއް. ހުސެން ކީކޭ އެމަންޖެ ގާތުގަ ބުނީ؟ އޭނަ އެހީ ތިމަންނައަށް ކޮން ސިފައެއްހޭ ރީތީ. މަ ބުނިން ރީތި ސިފައެއް ނެތޭ. އެކަމަކު ބުނެވިދާނެތާ އޭނަގެ ލޯ ރީއްޗޭ. ހިނިތުންވުން ރީއްޗޭ. އަޑު ވަރަށް ލޯތްބޭ. ސިފަ ރީތިވެގެނެއް ނޫނޭ މަ އޭނައާ ވާހަކަ ދައްކަން ބޭނުންވީކީ. ކޮއްކޮ ހެޔޮނުވާނެ. ތި ތެދުވެރިކަމުގެ ތާކިހާ ސިކުންތަކަށްނަމަވެސް އިހަށް ނަގާބަލަ. މަށެއް ބޭނުމެއް ނޫން ދޮގެއްގެ މައްޗަށްވެސް ގުޅުމެއް ބިނާ ކުރާކަށް. އެހެން ނޫނަސް އަހަރުންގެ މައިންބަފައިން އަހަރުން މިވަރު ކުރީ ދޮގު ހަދާ މަކަރު ހަދަން ދަސްކޮށްދީގެނެއް ނޫނެއްނު. މައިންބަފައިންގެ ތި ތެދުވެރިކަމާ އަމާނާތްތެރިކަން ލިބުނީ ކޯއްޗެއް؟ އަޅެ ހުސެން ބުނެބަ. މުސްކުޅިވެފައި ތިބީ. އަދިވެސް ގުދާރު ބިނދޭވަރަށް މަސައްކަތްކޮށްގެން ނޫނީ ދެކޮޅެއް ނުޖެއްސޭ. ނެތެއްނު ފިއުޗާއެއް. މިހާރު މިއޮތީ އަހަރުމެންނާ ޖެހިފައޭ. އެމީހުންގެ ޒިންމާވެސް މިހާރު އަހަރުމެންނޭ ނަގަން ޖެހޭނީ. އަހަރުމެންނޭ މީ އެމީހުންގެ ފިއުޗާއަކީ. ސޮރީއާއެކީ ބުނަން ޖެހެނީ މަށަށް ވިސްނަނީ ހަމައެކަނި މަގޭ ފިއުޗާއަށޭ. ސީރިއަސްކޮށް. މިއަދު މިތަން ނިންމަން ޖެހޭނެ. މިދިޔަ މަހު ނިންމާފަ ހަވާލުކުރާނަމޭ ބުނި ތަނެކޭ މީ. ހިއެއް ނުވޭ ނިމޭނެ ހެނެއް. ސްވިޗްތައް އަދިވެސް ނުލިބޭ. ގެނަ ކޯނިސްތައް ވެސް އެހެރީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ. އަދި ކިރިޔާ ތި އާދެވުނީ. މިހާރު ގަޑިން 11 ޖެހީއޭ. މަ ބުނިންދޯ މަށަށް ގޮވާ އެއްޗެއް. މަށަށް ހުރިހާ ކަމެއް ކުރެވޭތަ؟ ތަނަށް ބޭނުންވާ ސަޕްލައި ވައްދަމުން، ކައޭމެން ނިންދަވަން ނާނާ ކިޔާދީފަ، ނުވިތާކަށް ވޭކަޕް ކޯލް ދީފަ، ކައޭމެނާއެކު މަސައްކަތް ކުރަމުން. ކައޭމެން ތި ކީއްކުރާ ބައެއް؟ ގުރޫޕުގެ ލީޑަރަކަށް ހުންނަންޏާ ޖެހޭނެ ޒިންމާތަކެއް ބޮލުގަ އަޅަން. މަ ކުރަންޖެހޭ ކަންތައް މަށަށް ކިޔާ ނުދީބެ. ކައޭމެން ކުރަންޖެހޭ ކަންތައް ކުރީމަ ހުންނާ ބަރާބަރަށް. މޮޅު ވާހަކަ ނުދައްކާ މަސައްކަތް ފައްޓާ. އޭ ފުރެންޑު ބުނަން ރަނގަޅު ވާހަކައެއް. މަ މީ ކަލޭގެ އަޅެއްނު. މަ ބޭނުން އިރަކު ނިދާ ބޭނުން އިރަކު މަސައްކަތަށް އަންނާނެ. އަޑު އިވިއްޖެތަ ކައޭމެނަށް؟ ދެން ގުރޫޕުން ކަނޑާމަ މަށަށްވުރެ ނުބައި މީހަކު ނުހުންނާނެ. ތި ހީކުރީ ތިހެން ކިޔާ މަށަށް ބިރުދެއްކޭނެ ކަމަށްތަ؟ ކަލޭ އާދޭސް ކުރާތީ އަހަރެން މި ގުރޫޕަށް އައީވެސް. މަ ބޭނުމެއްވެސް ނޫން މިހާ ކަޑަ މަސައްކަތެއް ކުރާކަށް. މި ގުރޫޕުން ކަނޑާލިޔަސް އަހަރެން ނޫޅޭނެ މަގުމަތީ ސަލާން ޖަހާކަށް. ކަލޭ ހީކުރާ ގޮތްދޯ؟ ކަލޭ ކަނޑާލަން ކުރުމީ މަ އަމިއްލައަށް ކެނޑިގެން މި ދަނީ. އޭ އިހަށް މަޑުކޮށްބަ. މާދަން ނޫން ކަމެއް ނޭނގެ ނިޔައްޓެ މިތަން ބަލަން އަންނާނެ. އަންނައިރު ނުނިމި ހުރިއްޖާ ވަރަށް ނައްޓާނެ. ރަޝީދުވެސް މިކަމާ އުޅެދޭނަމޭ ބުނީމެއްނު މަ މިކަން ފެއްޓީވެސް. މާދަން ދާން މަޑުކޮށްލަންވީނު. މަ ބޭނުމެއްނު އެންމެ ހިނދުކޮޅަކުވެސް މިތާ ހުންނަން. މަށަށް ކޮން ނިޔައްޓެއް ހުންނާނެ. ދަރިއޭ ކަލޭވެސް ނާންނާނެ މިތަނަށް ހަރަދުކުރާނެ މީހަކު ހުރިއްޔަކާ. ކިތައް ފަހަރު މަ އޭނަ ކައިރި ބުނެ އެގަޑީގެ އުދަރެސްތައް ނުބާލާށޭ. ބަލާހެން ހުވާ. މި ހާލަތުން ލައިގެން ނުވާނެ މި ކަމެއް. ކިހާ ރަނގަޅަށް ރޭވިގެން ދާން އޮތް ކަމެއް މީ. 3 ކިލޯއޭ ބަސްޓުވީ. ކިތައް މިލިއަން ރުފިޔާތަ އެއީ؟ ވަރަށް ރަނގަޅަށް ރަހަ ލައްވާލާ މި. ކާކު ބަސްޓު ކޮށްލީ؟ ކަސްޓަމްޅޭ ނުޒޭރު. ވަރަށް ފަހުން ބޭރުން ކިޔަވައިގެން އައިސް ހުރެ. އަނެއްކާ. ފައިސާއެކޭ ނުގުޑާނެ. ގުޑާނެ. ގުޑާނެ. ފައިސާއެއް އެންމެން ވެސް ގުޑާނެ. ހާހުން ނުގުޑާފިޔާމު ލައްކައިން، ލައްކައިން ނުގުޑާ މިލިއަނަށް ހަމަ ގައިމުވެސް ގުޑާނެ. މީހާގެ ތެދުވެރިކަމާ، މަގާމާ، އުސޫލު މީ ހައްތާވެސް ގަނެވޭނެ އެއްޗެއް. ހިނގާތި ދެން ހަދަންވީ ގޮތެއް. ބަލާބަލަ މި ސަރުކާރު ދެކެ ރުޅިއަންނަ ގާނޫނު ވަކީލެއް ކޮބާތޯ؟ ބަލާފަ. އޭނައަށް ލައްކައެއްހާ ރުފިޔާ ދީ ބުނެބަލަ، މިކަން ސިޔާސީ ކަންތައްގަނޑަކަށް ހަދާލާ. އިރެއްގަ ކާންފަތްކޮޅު އެކްސްޕޯޓް ކޮށްލަން އުޅުނީމަ ނިޔައްޓޭ ޖަލު ހުކުމެއް އަޔަސް. މިހާރު ގާނޫނު ހުންނާ ނިޔައްޓޭމެންނަށް ދެމިގަނެވޭނެ ބާގަނޑުތައް ހަދާ. ޖަލުގަ ހާދަ އަވަހެއް ނިޔައްޓޭ ދައްކާލީ. އަދި ނިޔައްޓޭވެސް އަންނާނެ ދުވަހެއް. މޯޑު، އެބަ އުޅެން ދޯ؟ އާ، އެބަ އުޅެން. މިފަހަރު ކިހާ ދުވަހެއް މިކޮޅުގަ އުޅޭނަ؟ ދެތިން ދުވަސް ވާނެ މިކޮޅުގަ. މިރަށު މަސްވެރިންނަށް ހިންގޭ އެވެއާނެސް ޕްރޮގްރާމްގަ އައިސް މިއުޅެނީ. އެއްކަލަ ސިޓީގެ ހަބަރެއް އަދިވެސް ނުވޭ. ސިޓީ ހަމަ ގައިމުވެސް ލާދިނީ. ދެން އެމީހުން ގުޅާނެ އިންޓަވިއުއަށް. އިންޓަވިއު ފާސްވީމަ އޮންނާނީ ފިޒިކަލް ޓެސްޓް. އެހެން ގެރެންޓީކޭ ފާސްވާނެކަން. ހަބޭސް ދުވާ މީހުންގެ އެތި. ދޮންބެ ތިގޮލާ ކައިރިސް އެ ވާހަކަ ދެއްކީ ދޯ؟ މަ ފެންނަނީ ބިރުވެރި އެއްޗެއްގެ ސިފައިގަތަ؟ ފެންނައިރަށް ބިރުން ތިއުޅެނީ. ރީތި ސިފައެއް ނެތަސް ތިހާ ބިރުން އުޅޭކަށް ނުވާނެ. އަސްލު ހަމަ ރީއްޗޭ. އެކަމް ކުރިން ރީއްޗެއް ނުފެންނަނީސް ރީއްޗޭ ކިޔާ ދޮގު ހަދަން ބޭނުން ނުވީ. ތިކަހަލަ ރީތި ސިފަތަކުގެ ވެރިން މި ޒަމާނުގަ ވަރަށް މަދު. މަށޭ އެކަމް ވަރަށް ކިއުޓް ސިފައެއް ތީ. ރަޝީދު ބުނެގެން މަނާލް މިއައީ ހުސެން ބައްދަލުކޮށްލަން ބޭނުންވާތީއޭ ބުނީ. ސޮރީ ހެވުނީމަ. ދޮންބެ މަގޭ ކައިރީ ބުނީ މަނާލް ކޮންމެސް ވާހަކައެއް ދައްކާލަން ބައްދަލުކޮށްލަން ވެގެން ބޭނުންވި ވާހަކަ. އެހެންވީމަ އަސްލު ހުސެން އިންޓްރެސްޓެއް ނެތްދޯ ބައްދަލުކުރާކަށް؟ ނޫން، އިންޓްރެސްޓް އެބަހުރި. ކިހާ ވަރަކަށް؟ އުމުރުގަ ބާކީ އޮތް ހުރިހާ ދުވަހެއް މަނާލްއާ އެއްކޮށް ހޭދަކުރާވަރު. ހުސޭނާ، މިއަދު ހާދަ ބުރަކޮށް އޮފީހުގަ އުޅޭ ދުވަހެކޭ. ދޮންބެ ތީ ހާދަ ހެއްވާ މީހެކޭ. މަނާލް ކައިރީ. ކަން ވެއްޖެއެއްނު. އޯކޭއެއްނު. މިހާރު ތިއައީ ވައުދާ އަހުދާކޮށް، އުޑުގަ ހުރި ހުރިހާ ތަރިތަކެއް ބާލާ ނިންމާފައެއްނު. އެހެންވެ މަ މި އިންނަނީ ހުސެން ވޮލެޓް ނަގައި ކޮފީއެއް ދާން ތައްޔާރުވެގެން. އޭ ދޮންބެ، ގެނޭ މަގޭ ވޮލެޓު. އާ، މިއޮތީ، މިއޮތީ. ތޭންކްސް ގޭ. ކޮންކަމަކަށް؟ ވޮލެޓް ދިނީމަތަ ނޫނީ އެހެން ކަމަކަށްތަ؟ ދެކަމަށްވެސް. ހިނގާ ދާން ކޮފީއަށް. ބައްޕަ ކައިރީ ބުނެގެން ކައިވެނި ކަންތައް އަވަސް ކޮށްލަފާނަން. ހޮ ހޮ ހޮ. އިތުރަށް އެވާހަކަ ދައްކަން ވެސް ނުވާނެ. އޭ މަޑުކޮށް އެއްޗެއް. މި ފަހަރު ދެން މި ކޮފީ ހުސެންއާ އެއްކޮށް ދާނެ. އެކަމު ދެން ދާނެ ފަހަރެއް ގޮވައި. ބައްޕަ ކަންބޮޑުވަނީ ރަށުތެރޭގަ ދަރިފުޅުމެންގެ ތި ގުޅުން، ގުޅުމުގެ އަޑު ގަދަވެދާނެތީ. އެހެންވީމަ ބައްޕަ ފެންނަނީ ހަމަ އަވަހަށް ކައިވެނި ކުރަން. ރަނގަޅު ވަޒީފާއެއް ނުހޯދާ، ދިރިއުޅެވޭނެ ގޮތެއް ނުހޯދާ، މީހަކާ އިނުން އެއީ އަހަރެން ގަބޫލުކުރާ ގޮތެއް ނޫން. ދަރިފުޅުގެ ތި ވިސްނުން ވެސް ބައްޕައަކަށް ގޯހެއް ނޫން. އެކަމަކު، މިހާރު ދަރިފުޅު ތިއުޅެނީ ހަމަ ރަނގަޅު ވަޒީފާއެއްގަ ނޫން. އަހަރެން ސިފައިންގެއަށް ވަދެވޭތޯ ކުރާ އުއްމީދު ވަރަށް ބޮޑު. ރަށުތެރެއަށް އަޑު ފެތުރިގެން ދާފަދަ ކަމެއް ﷲ އިރާދަފުޅުން ވިޔަކަ ނުދޭނަން. ބައްޕަ ހިތަށް އަރާ، ހުސޭނުގެ ތިހިރަ ހަރުދަނާކަން ރަޝީދުގެ ނެތީ ކީއްވެބާއޭ؟ ހަމަގައިމުވެސް ތި ދެކުދިން ތަރުބިޔަތު ކުރުމުގަ އެއްވެސް ތަފާތު ކުރުމެއް ގެންގުޅެފަވެސް ނުވާނެ. ރަޝީދު ވިސްނަދީބަލަ. އެހެން އަތުން ފައިން މަސައްކަތެއް ނުކޮށް، މަގުމައްޗަށް ގިނަވެގެން، އެއްކުއްޖާ ފަހަތުން އަނެއްކުއްޖާ ފަހަތުން ދުވުން އެއީ އޭނަ އޮންނަ ކަމެއް. ކޮބާ ހިނގާ މޫދަށް ދާން. ނެތް މޫދަށް ދާ ހިތެއް. ދޮންބެ، މަށަށް ސިފައިންގެ ޖޮބް އޯކޭ ވެއްޖެ. ކޮބާ މަންމަ؟ މަންމާ، މަށަށް ސިފައިންގެ ވަޒީފާ ހަމަޖެހިއްޖެ. ތެދެއް ޒާހިރު، މިސޮރަށް ސިފައިންގެ ވަޒީފާ ހަމަޖެހުނީ. އަލްޙަމްދުލިއްލާހް. އަވަހަށް ދަތުރު ތައްޔާރު ކުރަން އުޅޭ. ކޮންއިރަކު މާލެ ދާން ޖެހެނީ؟ އަންނަ ހޮނިހިރުގަ. އާދިއްތައިގެ އިންޓަވިއު އޮތީ. ކާފަ މިއަދު ދުނިޔޭގަ ހުރިނަމަ ހާދަ އުފަލެއް ވީހޭ. އެންމެ ފަހުން ބަލިވެގެން މާލެ ދިޔަ ދަތުރުގަސް ސިފައިންގެ ދަށުން ދަމުން ބުނި މަގޭ ހުސޭނު މިތަނަށް ވަދެއްޖެ. މަންމަ ހާދަ ދުޢާއެއް ކުރީމޭ މިފަހަރު ދަރިފުޅު ލައްވާލާތޯ. އަވަހަށް ފަހަރެއް ގުޅާ ބުނޭ ހުސޭނު މާލެ ދާނެ ވާހަކަ. ދޮންބެ އެބަޖެހޭ މަ ނެތްތަން ފޫބައްދަން. އެކަމު ބައްޕަގެ މަސައްކަތުގަ ދޮންބެގެ ހެލްޕް ވަރަށް ބޭނުންވާނެ. ހުސެން ނެތިޔާ ބައްޕަމެންނަށް ކަމަކުނުދާނެ. މިވީހާތާނގަސް ބައްޕަމެންނަށް މަށަށް ރަނގަޅު އެއްކަމެއް ވެސް ކުރެވިފައެއް ނޫން. އަބަދުވެސް ދައްކަނީ މަގޭ ކަޑަ ވާހަކަ. އެއީ ބައްޕަމެން އެހެން ދައްކާ ވާހަކައެއް ނޫނޭ. ދޮންބެވެސް މާ ދުރުދުރުން އުޅޭތީ އެހެން ވަނީ. އަސްލު ހުސެން މާ ރަނގަޅުވީސް ދޮންބެއާ ގުޅިގެން އަމިއްލަ މަސައްކަތެއް ފެށިނަމަ. ނޫނޭ. އަހަރެން އެންމެ ކުރިއްސުރެސް ބޭނުންވި ޖޮބު ލިބޭތީ އަހަރެން މިހިރީ ވަރަށް އުފަލުން. ހުސެން ތިހެން ގަނަތެޅިތެޅި ހުއްޓާ ދޮންބެ މަހުޖަނަކަށް ވާނަން. ރަނގަޅު ވިޔަފާރިއެއް ކޮށްލާ މިނިވަންކަންމަތީ އުޅެލާނެ. ވަރަށް މިސްވާނެ. ވިސްނާ މީ އަހަރުން ކުރިމަގަށް އަހަރުން ކުރާ އިންވެސްޓެއް ކަމަށް. ދެން އިރާދަ ކުރެއްވިއްޔާ މަ ރަށަށް އަންނާނެ އަހަރުންގެ ކައިވެންޏަށް ތައްޔާރުވެގެން. ތީ މަގޭ ހުރިހާވެސް މީހަކީ. ބަލައިގެން އުޅޭތި. ހުސެންއަށް ގޮތެއް ވެއްޖެއްޔާ. އޭ؟ ސިފައިންގެ މީހެއްގެ އަނތްބަކަށް ވާން ހުރި މީހަކު ތިހާ ފިނޑިވެގެން ކަމަކު ނުދާނެ. ހިތްވަރު ގަދަ ކުރޭ. އަހަރެން ގެންދަން ބޭނުންވަނީ މަނާލްގެ އުފާވެރި ހަނދާންތައް. ދެރަ ނުވާތި. ދެން ދަނީ އިނގޭ. Love you. Love you too. ހިތްހެޔޮ ކުރާތި ދަރިފުޅާ. ވަރަށް ހިތްވަރު ގަދަ ކުރާތި. މަންމަވެސް ވަރަށް ހިތްވަރު ގަދަ ކުރާތި. ނުރޯތި އިނގޭ. ދަރިފުޅާ، މާލެ ދެވުނީމަ ބައްޕައަށް ގުޅާލާތި. އިރާދަ ކުރެއްވިއްޔާ. ތީތަކޭ އިސްކުރުން ޖެހޭވަރު. އިސްކުރުކޮށްފަ މި ކޭގަޑު ފާރަށް އިސްކުރޭ. މަށަށް ހުންނަމީ ސީދަލަށް ކުރިމައްޗަށް ބެލިފަ، އިސްއުފުލިފަ. އެކަންގެ ސޭފްޓީއަށް ވިސްނަން ވާނެ. އެއްވެސް ކުއްޖަކަށް އެއްވެސް ސުވާލެއް. އައްސަލާމު ޢަލައިކުމް ސަރ. އެންމެ މުހިއްމު ކަމަކީ ފަޔާ އެއްވަރަށް އަތުގަ ހަރަކާތް. ތިނެއް. ހުސެން ކުލާހުގަ މަސައްކަތް ކުރި ގޮތާ ދޭތެރޭ ވަރަށް ހިތްހަމަޖެހޭ. މަ ފެންނަނީ ބިރުވެރި އެއްޗެއްގެ ސިފައިގަތަ؟ ދިރިހުރޭ އަހަރެން ހިތުތެރޭ، ތިގޮތުގަ ތިޔަހެން ލޯބި ދީދީ. ތީ މަލެއް ފަރި ފިނިފެން މަލެއް، ވާނުހޭ ތިޔަހެން މީރު ވަސް ދީދީ. އޯ އުފަލަކީ ފަރި ހިނިތުން ވެލާވެލުމޭ. ދިރުމަކީ މި ހިތުގެ ވިންދަކީ. ރޭދުވާ އެކުގާ ހޭދަވުން. އާއެކޭ މީ ކުރެވޭ ދުޢާ. ދިރިހުރޭ އަހަރެން ހިތުތެރޭ، އުމުރުގަ ތިޔަހެން ލޯބި ދީދީ. ދޫނުކޮށް އަހަރެން ދެއަތުން، ދާއިމީ ކުލުނާ ހިތްދީދީ. ހަމަ ހުރެވެނީ ހުވަފެންތަކު ތެރޭ ގެއްލިފަ ތި ހަނދާނަކީ. ތީ ހިލޭ މުޅި އަހަރެން ހިލޭ ހުސްކުރޭ ތިޔަހެން ލޯބި ދީދީ. އަދަބު އަހުލާގުގަ ތަރުބިޔަތު ކުރުމަކީ ހިދުމަތާއެކު އަދަބު އަހުލާގުގަ ތަރުބިޔަތު ކުރުމަކީ ހިދުމަތާއެކު އަބަދު އިލްމުދޭ ދިނުމަކީ ތެދު ހިތުން މަންމަޔާ ބައްޕަ ދޭ ލޯތްބަކީ މަދަދުވެރިކަމުގެ ތިޔަ ނަމޫނާއަކީ. އެއީ މަ ބުނި މީހަކީ. އޭނަ އަތުލައިގަންނަން ފަސޭހަވާނެ. ރަށު މީހެއްވީމަ. ދެން އެހެރީ ކާކު؟ އެއީ އޭނަގެ ބޭބެ. ލާޗާރު ބިޗާރަށް މިރަށުގަ އެނބުރޭ މީހެއް. އެއްވެސް މަސައްކަތެއް ކުރާ މީހެއް ނޫން. އޭނައަށް އިންވެސްޓް ކުރަންވީ. ތިސޮރު އަތްދަށުލާން ފަސޭހަވާނެ އޭރުން. ކީކޭ؟ ކިހާ ދެރަ ކަމެއް. ކިހިނެއް ވެގެންތޭ އުޅެނީ އޭނަ؟ ނޫނޭ، ނޫނޭ. ކަލޭމެން އެއްވެސް ކަމެއް ކުރާނެ ކަމެއް ނެތް. މިހާރު ތޮތި ނެއްޓޭ ޖެހިފަ. އާ. މަ ބަލަން ތި ކަންތައް އެބަ. ކޮންކަމެއް ލައިގަތީ؟ ކޮންކަމެއް ލައި ނުގަންނަނީ؟ ނިއެއްޓެގެ މަސާޖް ޕާލަތައް ބަންދު ކުރަނީ. އެތެރެކުރާ ބިދޭސީންތައް ޑީޕޯޓް ކުރަނީ. މިވަރުން ދަންޏާ ނިއެއްޓެގެ ރިޒުގު ދޭ ހުރިހާ ދޮރެއް ބަންދުވެގެން ދާނެ. އެންމެ ފަހުން ނާރުގަނޑު ހިފައިގެން ސަލާން ޖަހާކަށް ނިއެއްޓެ ނިކުންނަން ޖެހޭނީ. ކޮންކަހަލަ ބުރާންޗެއްތަ މިނިސްޓަރަކަށް ލާފަ އެރީ؟ ގުޅާ ބޭނެ. އެންގޭޖް. މާލެ ގޮސް އޭނާ ބައްދަލު ކުރޭ. ބައްދަލުކޮށްފަ. ބުނޭ. ހޮރުގަ އޮންނަން ބޭނުމިޔާމު ވޭނަށް އެއްފައި ދީގެން އޮންނަން ދަސްކުރާރޭ. އޭނަ ވަރަށް ބޯރަނގަޅުވާނެ. ކޯ ބޯރަނގަޅުވެފަ؟ އެ؟ ކޮބާހޭ ބޯރަނގަޅުވެފަ؟ ނިއެއްޓޭގެ މަސާޖު ޕާލަތައް ހިންގައިގެން މި ޒުވާނުންނަށް ހާދަ ހިދުމަތެކޭ މި ދެނީ. މިނިސްޓަރު މީ ކިހިނެއް ވިސްނާ މީހެއްތަ؟ ކަލޭ ގޮސް އޭނާ މީޓް ކުރޭ. ނިއައްޓެ ގޮސް ބައްދަލު ކުރިޔާ ކަންނޭ ރަނގަޅުވާނެ. ކިހިނެއް ނިއައްޓެ ދަނީ؟ އޭ؟ ހަމަ އެކޮޅު ގޮސް ޖެހޭ އޮންނަ މިކޮޅަށް އަންނަން ޖެހިފަ. މިކޮޅު ގޮސް ނިއައްޓެ ނެތިއްޔާ ހަރާމުން ހަރާމެއް ވާ ކަމެއް. ގުދަނުގެ މަސައްކަތް ދާލެއް އެހާ ލަސް. އެތަން ވެސް އަވަހަށް ނިންމާލާ މިތާ މުދާ އެއްޗެހި ކްލިއާ ކުރެވޭނީ. މިކަން ވެސް ނުވިސް ނިއައްޓެ ނެންނަމަ. އަނެއްކާ އަހަރެން މިކޮޅަށް އަންނައިރަށް އޮންނަނީ މާލެން ކޮންމެސް ތަނެއް ޕޮލިސް ރެއިޑް ކުރަން. ކަލޭ ގޮސް މިނިސްޓަރ ބައްދަލު ކުރޭ. މިހާރު ފަށާނެ މަސައްކަތެއް ވިސްނައިފިންތަ؟ ކަމެއް ފަށަން ލާރިވެސް ބޭނުންވާނު. ތިހެން ދުވާލަކު ތަނެއްގަ އުޅެގެން އެއްޗަކަށް ނުވާނެ. މަންމަވެސް އެތީ މުސްކުޅިވެފަ. އެމީހުން ކަންތައްވެސް މިކުރަނީ މާ. ދެން ވީވަރަކުން ދޮންބެއަށްވެސް މި އެހީވަނީ. މަށަށް ހީވަނީ ދޮންބެ ވެއްޖެހެން ތަންކޮޅެއް ހަރުދަނާވާން. މަންމަމެން މަށަށްވެސް ބެލިދާނެ. މަވެސް ހަމަ ރޭޑިއޯ ބޯދަށަށްލާ ބޮޑުއޮރީގަ އޮންނަނީކީ ނޫނޭ. މީހަކު ބުނި ކޭބަލް ޓީވީ ވިޔަފާރިއަކީ ފައިދާވާ ވިޔަފާރިއެކޭ. އެކަމަކު ލޯނެއް ނަގައިން ނޫނީ އެކަހަލަ ކަމެއް ނުކުރެވޭނެ. އޮތީ އެންމެ ގޮތެއް. ގޯތީގެ ރަޖިސްޓްރީ ބާއްވާފަ ބެންކުން ލޯނެއް ނެގުން. ސުވާލަކީ، ގޯތީގެ ރަޖިސްޓްރީ ބައްޕަ ދޭނެބާއޭ؟ މަ ބުނެފިޔަކާ ނުދޭނެ. ހުސެން މި ވާހަކަ ބުނެދީބަލަ. މަށަށް ފެނޭ ދޮންބެ ތި ވާހަކަ ދައްކަން. ދޮންބެ އެކަން ކުރަން ތި އުޅެނީ. ބޮޑު އެއްޗެއްހެން ހީވަނީ. ޔަގީނޭ ތޮޅިއެއްކަން. ގޯތީގެ ރަޖިސްޓްރީއެއް؟ އެ ކީއްވެ ދަރިފުޅު ގޯތީގެ ރަޖިސްޓްރީ ބޭނުންވަނީ؟ އެއީ ކުޑަ ކަމަކު. ކުޑަ ކަމަކު ގޯތީގެ ރަޖިސްޓްރީ ބޭނުން ނުވާނެ. ބައްޕަވެސް އިނގޭ އެވަރު. މިއުޅެނީ ވިޔަފާރިއެއް ފަށަން ލާރިކޮޅެއް ހޯދަން ވެގެން. ބެންކުން ލޯނެއް ނަގައިން ނޫނީ މަސައްކަތެއް ފެށޭކަށް ނެތް. ކޮންކަހަލަ ވިޔަފާރިއެއް؟ އަހަރުމެން އެންމެން ދިރިއުޅޭ ގޭގެ ރަޖިސްޓްރީ ބެންކު ބާއްވާފަ ލޯނެއް ނަގާއިރު، އެއީ ކޮންކަހަލަ ވިޔަފާރިއެއްކަން ބައްޕައަށް ވެސް އިނގެން ޖެހޭނު. މިއުޅެނީ ކޭބަލް ޓީވީ މިރަށަށް ދޭން ވެގެން. ހުސެންއާ މަޝްވަރާ ކޮށްފިންތަ؟ ބައްޕަ، މީ އަހަރެން ފަށާ ވިޔަފާރިއެކޭ. ހުސެންއާ މިކަމާ ކޮން ބެހޭ ކަމެއް؟ އެކަހަލަ ކަމަކަށް ލޯނު ނަގަން ގޭގެ ރަޖިސްޓްރީ ނުލިބޭނެ. އެހެންނެއް ނޫން. މަސްވެރިކަން، ދަނޑުވެރިކަން ކަހަލަ ކަމެއް ފަށަން ދަރިފުޅު ބޭނުމިއްޔާ މިހާރުވެސް މިހިރީ ރަޖިސްޓްރީ ދޭން ތައްޔާރަށް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮންއިރަކު މިރަށަށް އައީ؟ އިއްޔެ. ކޮބާ މާލެ ވިޔަފާރި ކިހިނެއް؟ ރަނގަޅު ރަނގަޅެއް ނޫން. އެހެން ކަމެއް ފެނުމާ ދޭތެރޭ މި ވިސްނަނީ. ކަލޭ ކޮންތާކު ތި އުޅެނީ؟ އެއްވެސް ތާކު ނޫޅެން. ހަމަ ކައިކައިގެން އުޅެނީ. ހިނގާބަ ދެމީހުން ވެގެން ކަމެއް ފަށަމާ. ކޮން ދިމާލަކަށް ބަހައްޓާފަ ތިހިރީ؟ މިހިރަ ފިހާރައަށް ގޮސްލަން މިދަނީ. ކަލޭ ފެނުނީ މިތާ މި މަޑުކޮށްލީ. ހިނގާބަ ބިޒީ ނޫނިއްޔާމު. މަވެސް ތިހެންނަ ހިތަށް އަރާ މިއުޅެނީ. ހިނގާބަލަ ކަމެއް ފަށަމާ. މަ ވަރަށް އެބަވޭ މިކޮޅުގަ ބޮޑު ކަންނެލީގެ މަސްވެރިކަން ފަށާހިތް. އެހާ ބުރަ މަސައްކަތެއް ކުރުމަށްވުރެ މާ ފަސޭހައިން ލާރި ލިބޭ ކަންކަން އެބަހުއްޓެއްނު. މިސާލަކަށް؟ ކޭބަލް ޓީވީ. ކަސޯޓީއާ ފެޝަން ޓީވީ ނުބަލާނީ ކާކު؟ އެކަމަކު ކެޕިޓަލެއް މައްސަލައެއް. ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް އެއީ. މަށަށް ހީވަނީ ލައްކައެއްހާ ރުފިޔާއިން ވާނެހެން. އާ. އެކަމް އެވަރު ލޯނެއް ކޮންތާކުން ހޯދާނީ؟ ހިނގާ މިތާ ޖައްސާލަ. ނިޔައްޓިއަށް ގުޅާ. އޭނަ އަތުގަ ލާރި ހުންނާނެ. ރަށު މީހެއްނު. ދެތިން މީހުން އަނބުރާ ދައްކާލެވޭނެ. މިދުވަސްކޮޅު މިރަށުގަ އެބަ އުޅެއެއްނު. މަ ކުޑަކޮށް ރައްޓެހިވާނެ އޭނަ ކައިރީ އުޅޭ ސޮރަކާ. ބައްދަލުވާނެ ގޮތް ހަދަންތަ؟ ކޭބަލް ޓީވީ މަސައްކަތް ފަށާށޭ ދޯ ބުނީ؟ ލައްބަ. ކޭބަލް ޓީވީ؟ ލައްބަ. މިރަށުގަ؟ މިރަށުގަ ވެސް ތިކަން ބޭނުންވާ މީހުން އެބަތިބި. ޒުވާނުންނާ ގުޅޭ ތިކަހަލަ ކަންތައް ނިޔައްޓެ ވަރަށް ލައިކް. ލައްކައެކޭ ތި ބުނީ؟ ލައްބަ. އެނުވާން ހުވަނދަކަށްވެސް. ނިޔައްޓެ ދޭން 2 ލައްކަ. މާދަމާ ޖައްސާ. ޝުކުރިއްޔާ. ނޫނެކޭ ފާސްޓް އިނގޭ. ކިހިނެއް އެހާ ފަސޭހަ؟ ކަނޑުމަސް ކައި އުޅެ ބަގަ މި އުޅެނީ. ކަނޑުމަހަކީ ހުސްބުޅި ގަންނަ އެއްޗެއް. އަޖުމަލް ކަމަކާ ހަވާލުވެއްޖެތަ؟ އޮންނާނެ ހަމަ ރާސްޓަސް. ކަނޑުމަސް ކައިގެން އުޅެ ބަގަ މި އުޅެނީ. މުދަލާ އަޅުވާލަން ވަރަށް ބޮޑު ބައެއް އޯކޭ. ތީ ދޯ މަ އިތުބާރު ކުރާ ސަބަބަކީ. I like that. ހުސެން އާދިލް ކަންތައް ދެން ވަރަށް ފަސޭހަވާނެ ކޮށްލަން. މީނަ ކޮށްލެވޭނެ އޭނަ ލައްވާ ކޮންމެ ކަމެއް ވެސް. ހަލޯ. އާދެ، ބޮޑު ޕްލޭންގެ ހުރިހާ ކަމެއް ވެސް ދަނީ ވަރަށް ބަރާބަރަށް. ތުލުސްދޫ މަރުކަޒު ކަންތައް މިހާރު މި ހަމަޖެހުނީ. އޭގެ އެއްވެސް މައްސަލައެއް ނުނިކުންނާނެ. ދެން ފައިސާ ކަންތައް އަވަސްކުރުވާ އިނގޭތަ؟ އާދެ. އެގޮތަށް ދަނީ އިނގޭތަ؟ އަޅުގަނޑަށް އެބަ ވަރަށް ކޮންފިޑެންސް އިނގޭތަ؟ އާދެ. ލައްބަ. ލައްބަ. ނަގުލަން ދާއްޓަ 2 ލައްކަ ރުފިޔާ ނިޔައްޓޭ ދިނީ. ކަލޭ ބުނި 1 ލައްކައިން ޑަބަލް ކޮށްލާން މި ގެނައީ. މަ ބޭނުން އެކަން ވަރަށް ކޮލެޓީކޮށް ކުރަން. މީގެން މާ ރަނގަޅަށް އެކަން ކުރެވޭނެ. އެހެންވީމަ ހިނގާ އަވަހަށް މާލެ ގޮސް މަސައްކަތް ފަށަމާ. ދެމީހުން އެކޮޅަށް ދިޔައިމަ ކަމަކު ނުދާނެއްނު. ރަޝީދު އެކޮޅަށް ދޭ. ގޮސް ޑިޝް އެންޓަނާ ކޮޅަކާ ކޭބަލްތަކާ ގަނެގެން އާދޭ. އަހަރެން މިކޮޅުން ކުރަންޖެހޭ ކަންތައްތައް ކޮށް ނިންމާނަން. މަށަކަށް ނޭނގޭނެ ތި އެއްޗިއްސެއް މާ ރަނގަޅަކަށް. ހާދީ ދޭ، މަ މިކޮޅުގަ މަޑުކޮށްފާނަން. ރަޝީދަށް ޝައްކުވަންޏާމު ލިޔުމެއް ވެސް ދީފާނަން. ނޫން، ނޫން. މަށަށް އެނގޭ ހާދީ މަށަށް މަކަރެއް ނަހަދާނެކަން. އޯކޭ. މަށަށް ވާނުވާ އަންގާތި. ބޫތުން ގުޅޭނެ. މިހާރު ދެން ބޫތުން ގުޅާކަށް ނުޖެހޭނެއްނު. މި ފޯނު ބާއްވާ. ފަސޭހައެއްނު. މިހާރު މީ ދެން ބިޒްނަސް ޕާޓްނަރުންނެއްނު. މަ އެކޮޅަށް ގޮއްސަ ފޯނެއް ގަންނާނަން. މަންމާ. ކޮބާ އަދީލް؟ މަނާލު ވެއްޖެ އެސޮރު ފެންވަރުވަން ގޮސް. ރަޝީދު ދެން ތިވަރަށް ނުކައިބަލަ. އޭރު މާލެ ފޮނުވާނެ އެއްޗެއް ވެސް ނުހުންނާނެއްނު. މީ ފުލެއްނު މަންމާ. މި ނުވާނެ ފޮނުވާކަށް ވެސް. ދަރިފުޅާ ކޮންތާކު ތި އުޅެނީ މިހާރު؟ ހާދަ މަދޭ ގޭތެރެއިން ފެންނަލެއްވެސް. ބައްޕަވެސް ވަރަށް ހޯދި މެންދުރު ކާންވެގެން. ބައްޕައަށް ރަނގަޅުވާނެ މިހާރު އަހަރެން މާ ގިނައިން ނުފެނުނިޔާ ކަންނޭނގެ. އަހަރެން ކަމަކު ކީމަސް ކޮށްދިނީކީ ނޫންވިއްޔަ. ބައްޕަ ނުކޮށްދިނަސް މިހާރު އެކަން ވާގޮތް ވެއްޖެ. މަންމަ ނުޖެހޭނެ ދުވަސްކޮޅަކުން ތި ހާލުގަ މަސައްކަތް ކުރާކަށް. މިއޮއް އައީއެއްނު ދޮންބެގެ ދޮންދޫނި. މިއަދު ވަރަށް ދޮންބެވެގެން އުޅޭ ދުވަހެއް. އެކަމް އަދި ކިރިޔާ ދޯ ދޮންބެ މި ފެނުނީ. ހިނގާ އަދީލް ވަޑައިގަންނަން ދަމާ ދޯ. ރަޝީދު. ރަޝީދު، ކާކަށްތަ ނުގުޅިގެން ތިއުޅެނީ؟ މަށަށް މިއަދު ހަތަރުދަމުސް މި ފެންނަނީ ކަލޭ ތިޔަ ފޯނަކުން ސަލާމަތް ނުވެ އުޅޭތަން. މި އުޅެނީ ހާދީއާ ނުގުޅިގެން. އެއްކަލަ ސޭޓު ހާދީ. ކީއްކުރަން އޭނަ ހޯދަނީ؟ ހެޔޮ ނުވާނެ އޭނަ ވައިވެސް އެޅެން. ހާދަހާ މަކަރެކޭ މީހުންނަށް އޭނަ ހަދަނީ. އޭނަ މަށަކަށް މަކަރެއް ނަހަދާނެ. ކަލޭ އަނެއްކާ އޭނަގެ މަޅީގަ ޖެހުނީތަ؟ މި އުޅެނީ ވިޔަފާރިއެއް ފަށަން. މީހަކު އަތުން ލޯނެއް ނަގައި ހާދީއާއި ލާރި ހަވާލުކޮށްގެން. ސުބުހާނަﷲ. ފައިސާ ހަވާލު ކުރިކަމުގެ ލިޔުމެއް އޮބެއްތަ؟ ވަރަށް އިތުބާރުކޮށްފަ ދިނީ. ކިހާވަރެއް؟ 2 ލައްކަ. 2 ލައްކައެއް؟ ރަޝީދުމެން ތިޔަވަރު ކަމެއް ކުރާ އަހަރުމެން ކާރި އަހާލީމަ ވެސް އެންމެ ރަނގަޅެއްނު. ތީ އޮބާލީ. އެއްޗެއް ގެންނަމީނު. ނޫން، ފެންތައްޓެއް އޯކޭ. އެހީގެ ވިޔަފާރި ފުޅާ ދާއިރާ ކުރެވިއްޖެއްޔާ މީ މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓަކަށް ވާނެ އިނގޭ. ކީކޭ ބުނަނީ؟ ލައްބަ. އައްދެ. އަދި ލޮނުމަޑު ގޮތަކަށް. ކިހިނެކޭ ވީ؟ ފޯނު ވާހަކަ ދެއްކިއިރު ހީވީ އާއިލާގެ މީހަކު ނިޔާވެގެން ސަހަރާ އުޅޭ އެކަހަލަ ކަމެއް ނުވޭ ދޯ؟ ލައްބަ. ދެން ކިހިނެއް ވީ؟ ވިޔަފާރި ރަނގަޅުތަ؟ އިތުރު ލާރި ބޭނުން ވީ ދޯ؟ ކިހިނެއްތަ މި ވާހަކަ ބުނާނީ ވެސް؟ އަޅުގަނޑު ނެގި ލޯނު އެއީ ރައްޓެއްސަކާ އެއްކޮށް ވިޔަފާރިއެއް ފަށަން ވެގެން ނެގި ލޯނު. އެކަލޭގެ ލާރިކޮޅު ކާލަން ބެޗީ ދޯ؟ ހިއެއްނުކުރަން އޭނަ އެހެން ހަދާނެ ކަމަށް. އެކަމު އޭނަ ވަން ތަނެއް ވެސް ނޭނގެ. މީހަކު ބުނި އެއާޕޯޓުން ދުށީމޭ. ކޯޓަށް ދާން ތައްޔާރުވޭ ކަލޭ. ސޮރީ ރަޝީދު. ރަޝީދު މޫނު ހަމަ ހިނިގަނޑު މަތަނު. ހާސް ކަނޑާއެވެ. އެއީ އެހާވަރު ކަމެއް ނޫނޭ. ހިނގާބަ ނިޔައްޓާ އެއްކޮށް ލަންކާ ޖައްސާ. ދާ މަގުމަތީ ސަޅި އައިޑިއާ ދޭނަން. އޭރުން ތިގޮތަށް ބިމަށް ތުނބުން ހަރާ އިންނާކަށް ނުޖެހޭނެ. އެ ކީއްކުރަންތޯ ލަންކާއަށް ދަނީ؟ ލާރި ބޭނުންތަ؟ ބައިވަރު، ބައިވަރު ލާރި ބޭނުންތަ؟ އެހެންވެއްޖެ ސުވާލު ނުކޮށް ހިނގާ. މިކަން ކާމިޔާބު ވެއްޖެއްޔާ ރަޝީދު ހަދާނެ މަގޭ ޕާޓްނަރަށް. ބޭނުންތަ ޕާޓްނަރަކަށް ވާން؟ ކާކުތޯ ބޭނުން ނުވާނީ؟ އެކަމަކު މި ދުވަސްކޮޅުގެ ގޮތުން ހުސެން އުޅެނީ އަނެއްކާވެސް ޓްރޭނިންއަކަށް ފުރަން. މަންމައާ ބައްޕަ ބެލެހެއްޓުމުގެ ޒިންމާ އަޅުގަނޑާ ހަވާލުވެފަ އޮތީ. ރަޝީދު ލަންކާ ހުއްޓަސް މިކޮޅުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރެވޭނެ. މަ މިހިރީނު. އަޅުގަނޑަކަށް ނޭނގެ ނިޔާޒަށް ޝުކުރު އަދާ ކުރާނެ ގޮތެއްވެސް. ޝުކުރު އަދާ ކުރެވޭނެ ވަރަށް ގިނަ ގޮތް ހުންނާނެ. ދެން ފަހުން އެ ވާހަކަ ދައްކާނެ. އެ ދަތުރު ހަދާ. މާދަމާ އަހަރެން މީހަކު ދާނެ ލާރިކޮޅު ހިފައިގެން. އޯކޭ. އަޑި. މި އެއާޕޯޓު. މި އެއާޕޯޓު ކުރި މީހާ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިކޮޅުގަ މާގިނަ ދުވަހު ހުރެވޭނެ ހެނެއް. ނެއްޓެއްވެސް ނޫން މިކޮޅުގަ ތިބޭކަށް. އަސްލު މިޝަން އޮތީ މާލޭގަ. ކީކޭ އަޖުމަލް ބުނަނީ؟ މިކޮޅުން މިއަށް ޓާކި ކާލާ ބިޔަރު ބޯލާ ހަދާ މޭގެ. އެއަށްފަހު ދެން ޓްރޭނިން އޮންނާނެ. ޓްރޭނިން ނޭތޯ؟ އަޖުމަލް ދެން ވެއްޖެނު ތަންކޮޅެއް ކުރުކޮށް އެއްޖުމްލަ އަހަރުމެންގެ މިޝަން ރަޝީދަށް ކިޔާދޭން. އޭ ރަޝީދު ނާންނަން ދޯ ކުރިން މިކަހަލަ ތަނަކަށް؟ ލައްބަ. އަދި އަލަށް މިއައީ. މިސްޓަރ ރަޝީދު. މިސްޓަރ އަޖުމަލް. I'll go through your terms. Anyway, we'll start your training tomorrow. So we have come with a plan. This drawing is based upon the information we get from our recce team and from you guys. We'll take out the two main guard posts. There are no heavy machine guns. It's going to be really a simple plan. We'll give a surprise attack. There are only two riflemen, one here and one here. And the other posts are useless. We need to recruit informant from MNDF for regular intel. It's very important. And one of our teams will be in Thulusdhoo. As the time comes, our team will start shelling Male. All trained soldiers from Male will move to Thulusdhoo. At the time, teams from Thilafushi and Hulumale will attack Male. Until now, we are not able to confirm that MNDF has air support facilities like helicopters. اب کیسے ٹوٹا یہ؟ نیچے گرا کے۔ وہ تو میرے کو بھی معلوم ہے۔ میں کیا کروں تم لوگوں کا؟ ކޮބާ ރަޝީދު، މި ހޮޓާ ފައްކާތަ؟ ކިހިނެއް ވަނީ؟ ރަނގަޅެއްނު. ހާދަ ބޮޑު ކަމެއްގެ ވާހަކައެއް ދޯ ތި ދައްކަވަނީ. މީގެ ސަބަބުން އަޅުގަނޑަށް ވެސް ފައިދާތަކެއް ވާނެ ކަމަށް ގަބޫލުކުރަން. އެކަމު ހުސެންއަކީ ސިފައިންގެ މީހެއް. އޭނަ އަހަރެން ބުނާ ގޮތަށް ތިއެއްނު ރަޝީދުގެ ބޭނުމަކީ. ހުސެންގެ ފަރާތުން އަހަރެންނަށް ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް ލިބިގެންދާނެ. މިގޮތަށް ވިސްނާ. އަހަރުމެން މިއުޅެނީ ގައުމަށް ރަނގަޅު ގޮތެއް ހޯދާދޭން. ހުސެންއަކީ މިހާރު އެތާގެ ވަރަށް އާދައިގެ މީހެއް. މާދަމާވެސް އަހަރުމެންގެ ވެރިކަމެއްގަ އޭނަ ހުންނާނެ ސިފައިން އިސް މަގާމެއް. ހަގީގަތުގަ ހުސޭނު ކަހަލަ ގައުމުދެކެ ލޯބިވާ މީހަކަށް ރަނގަޅު މަގާމެއް ހުރެގެންނު ރަނގަޅު ހިދުމަތެއް ދެވޭނީ. އަހަރުމެންގެ ސަރުކާރެއްގަ އޭނަ ރަނގަޅު މަގާމަށް ގެންނާނަމޭ. ރަޝީދު ސާރ ހަދާނެ ރާއްޖޭގެ ނެތް ފެންވަރު މޮޅު ސެންޓަރަކަށް. އެކަމް ކަލޭ އެބަޖެހޭ ހުސޭންގެ އެހީތެރިކަން ކަށަވަރުކޮށްދޭން. އެންމެ މުހިންމު ދިމާލަކީ އެއީ. އޭރުންތާ އޭނަ ރަނގަޅު ގޮތެއް ވާނީ. ތިކަން ހަމަޖެހޭނެ. ހުސެން އަހަރެން ބުނާ ބަސް ގަބޫލު ކުރާނެ. ހުސެން ގާތު އަހަރެން ބުނެފަ އިންނާނެ މަހުޖަނަކަށް ވާނަމޭ. އެކަމު ހިޔެއްނުކުރަން މިކަން އެހާ ފަސޭހަވާނެ ކަމަކަށް. ރަޝީދުއަކީ މިހާރު އަހަރުމެންގެ މީހެއް. މިކަމުން ބޭރަށް ސިކުނޑި ގެންދަން މަސައްކަތް ނުކުރައްޗޭ. މީ ކުޅިވަރެއް ނޫން. މީ ވަރަށް ސީރިއަސް މަސައްކަތެއް. މިތާ ހުންނާނެ ސިއްރު. ކަލޭ ހަނދާން ކުރާތި، އަބަދު މި ނެއްޓެ ނައިސްއެއް ނުވާނެ. ނެއްޓޭގެ އަނެއް މޫނު ވަރަށް ހުތުރުވާނެ. މިރޭ ހާދަ ގައިގަ ރިއްސާ ރެއެކޭ. ކޮބާތަ ނަންބަރުތައް؟ މިހާރު ނަންބަރު ބޭނުންވާނެ. އައިސް އެބަހުރި ތިރީގަ. ހިނގާ ދާން. ހިނގާ، ހިނގާ. ރަޝީދު ވާންނު މިރޭ ޒޫ ބަލާލަން. Boys! Shoot to kill. If not, they will. Very good. I've agreed to all your terms. Our 100% commitment will be given. But we don't have anyone who mastered through Maldivian waters. Jack, no worries. Ajmal is here. He know Maldivian water very well. Though. I will train them. How's the recruitment going on? We need speed up the process. From our side, we have deposit advance payment to the given account. No worries. We have a good strength now. Now also we are searching for other areas. Now we are going to do a specialized training. Yes, yes, yes. Within a short period of time, we'll dispatch them batch by batch. We need more men, and we'll need more money. Okay, we can arrange that, no worries. ހަލޯ. ހަލޯ. އެސޮރު ނިދާފިތަ؟ ހަމަ ދެންމެ ނިދީ. ކީއްތި ކުރަނީ؟ ހުސްވަގުތުކޮޅެއް ލިބުނީ ހަމަ ހިތަށް އެރީ މަނާލްއަށް ގުޅާލާނީއޭ. އެހެންތަ؟ މިއަދު ތި ނިމުނީ. ދެން އަނެއްކާވެސް މިރޭ ފަތިހު ފެއްޓޭނީ. ވަރަށް ހާޑު. މަންމައަށް ގުޅިން؟ ނޫނޭ، މަންމައަށް ވެސް ގުޅާލާނަން. ދޮންބެގެ ހަބަރެއް ނުވޭތަ؟ ކީއްވެގެންތަ ޓަސްދާހެން އިންޑިއާއަށް ދާން ޖެހުނީ؟ ހުސެން އެބަ ޖެހޭ ދޮންބެ އުޅޭ ގޮތް ބަލަން. ހުސެން ފުރިތަނާހެން އޭނަގެ މެޔަށް ތަދެއް އަރައިގެން އެ ވާހަކަ ދައްކަން ފަށައިފި. މެޔަށް ތަދެއް އަރައިގެންނޭ؟ ނުވެސް ބުނޭ. ދެން ކުއްލިއަކަށް އެ ބުނީ އިންޑިއާއަށް ފުރަން އުޅޭ ވާހަކަ. ބައްޕަޔާ ވެސް ވާހަކަ ދައްކަނީކީ ނޫން. ގެޔަކަށްވެސް ނުގުޅޭ. އެކަމް ގެޔަށް ބޭނުންވާ ހުރިހާ ކަމެއް ކޮށްދޭން ހުރޭ މީހަކު. ބައްޕަޔާ ޖެހޭނެ ތި ވާހަކަ ދައްކާލަން. ގެޔަށް ބޭނުންވާ ކަންތައް ކޮށްދީ، އިންޑިޔާ ގެންގޮސްދީ. ކިހިނެއް އޭނަ ހޯދީ މާ ގާތް ރައްޓެއްސެއްބާ؟ ނޭނގެ ހަމަ އެއްގޮތަކަށްވެސް. ވަރަށް މިސްވޭ. މަ އަދި ކިހާ މިސްވާނެ؟ އަބަދުހެން ތި އުޅެނީ ޓްރޭނިންގަ. ގިނަ ފަހަރަށް ނުވެސް ގުޅޭ. މިހާރު މިތާ ކުރިއަށްދެވެނީ ވަރަށް މަސައްކަތްކޮށްގެން. ކޮމްޕިޓިޝަން ހާދަ ހައިއޭ. އަހަރުންގެ ބެރެކްސް ލައިން ބޭރުގަ އިންނަ ލިޔުންކޮޅެއް ކިޔާލަދެންތަ؟ The more you sweat in training, the less you bleed in war. އޯކޭ، އޯކޭ. އަޅުގަނޑު ނުދައްކާ ވާހަކައެއް. މަގޭ ހުސެން މޮޅު މީހަކަށް ވެއްޖެޔާ ނިމުނީނު. ހާދަ ލޯބި އަނބެކޭ ތީ. ތީ މަގޭ ހިތުގެ ރަން ފަލަކުގަ އުދުހިދާ ތަރިއަކީ، މުޅި ހަޔާތް އަލިކުރާ ވިދަ ވިދާ ދިރިއުޅުން ކުރުވި ހިނިތުން. ތީ ސިއްރަކީ މަންމަޔާ ބައްޕަ ވާނަން ފުރާނަ ފިދާ. އޭ މުޅި މީހާ ތިޔަ ރޫޅެނީނު. ވަރަށް ހިތް ބަލިވާނެ. ކަލޭމެން ރެކްރޫޓް ނިމިފަހުން ތި ތިބެނީ އަބަދު މޭޒުދޮރުގަ. ފީލްޑުގަ ނޫޅޭތީ ވާގޮތް. ދޯ ސިޑޭ؟ މިހާރު މިގޭ ނުގޭނީ ފޭރިގެންނޭ ވާނީ. އެހެންނޫނަސް ކަމެއް ދިމާވާ ދުވަހު މި އެނގޭނީ ކަމެއް ދިމާވީ. މަށަށް އެނގޭ އެއްޗަކީ ކަމެއް ޖެހިއްޖެޔާ މަށެއް ފާކަށް ނުޖެހޭނަކަން. މިރޭ ރޭ މި ފަޅުކަން މީ ފުން ވޭނެކޭ، ޝަކުވާޔަކަށް ނަހަދަމޭ، މި ވޭން އުފުލަމޭ. މި ހިތްވަރު އުފެދެނީ ތި ލޮބުވެތި ކަމުންނޭ. ވަފާތެރި މި ޖަޒުބާތް ކިހާ ޤަދަރުވެރިހޭ. ތީ މަގޭ ހިތުގެ ރަން ފަލަކުގަ އުދަވެދާ ތަރިއަކީ، މުޅި ހަޔާތް އަލިކުރާ ވިދަ ވިދާ ދިރިއުޅުން ކުރުވި ހިނިތުން. ތީ ސިއްރަކީ ބައްޕަޔާ މަންމަ ވާނަން ފުރާނަ ފިދާ. އަޅެ ކީއްތަ ވާނީ ނިކަން ބާރަށް ދުވާ ފެރީތަކެއް ތައާރަފް ކޮށްލިޔާ؟ އަނެއްކޮޅުން ބަލާބަ ތި ފާލަންގަނޑެއް. ރަނގަޅު ހަމަ ނެތޭ އެއްކަމެއްވެސް. ކޮބާ ކީކޭ ހުސެން ބުނީ؟ މިހިތަށް އަރަނީ ފޯނުން އެކަހަލަ ވާހަކައެއް ނުދައްކާނަމޭ. ހުސޭނަކީ ވަރަށް ގައުމީވެގެން އުޅޭ މީހެއް. ކަލެއާ ހަވާލުވި އެންމެ ބޮޑު ޒިންމާއަކީ އޭނަ ބޯކާލުން. ހަރަދަކަށް ބަލާނެ ކަމެއް ނެތް. އޭނަ ޖެހޭނެ މިކޮޅުގަ ބަހައްޓަން. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރާނަން. ލޯންޗް ރެޑީ. ބަދޫރާ. Well, at the speed that you have to go, it is no wonder that your tires are worn out, Jerry. Let's change the tires. ފުލުހުން ބުނި ގޮތުގަ އެ މަސާޖް ޕާލަރަކީ މާލޭގަ ހަށިވިއްކުމުގެ ވިޔަފާރި އެންމެ ފުޅާކޮށް ހިންގަމުންދާ އެއްތަން. އެ ތަނަށް ވަދެ، ކުށުގެ ވެށިން ބިޑިއަޅުވައިގެން ފުރަތަމަ ނެރެފައި ވަނީ ހަތަރު ދިވެއްސަކާ ބިދޭސީ ތިން އަންހެނުން. ފުލުހުން ދަނީ މިހާރު މި މައްސަލަ އިތުރަށް ތަހުގީގު ކުރަމުން. އިތުރު ހަބަރުތަކާއެކު އިސްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ވަރަށް ރޭވިގެން އަދި އޭގެ މައި އުޅަނދު ދުރުގާ ފާރަޔަށް އޮވެ، ކުދިކުދި އުޅަނދު ބޭނުންކޮށްގެން ކުރާ ކަމެއް ކަމުގަ. އަދި ރާއްޖޭން ގިނަ ފަހަރު ފެނިފާ މިވަނީ މޫސުމީ މައްސަލަތައް ކުރިމަތިވެ. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަޢަލައިކުމް ސަލާމް ނިޔާޒް. ދެން ހަމަ އެކަހަލަ ގޮތެއް. ކޮބާ ޗުއްޓީ އެއްޗެއް ނަންގަވާކަށް ނުވޭތަ؟ ނިޔާޒް ހާދަ ކަންބޮޑުވެފަ ހުރިހެން ހީވޭ. ނޫން ނޫން، ނިޔާއްޓެ ކޮންކަމަކަށްތަ ހާސްވާންވީ؟ ނިޔާއްޓެގެ ރިކޯޑް ވަރަށް ކްލީން ވާނެ. މަގާމާ ހަވާލުވީއްސުރެ ހާދަ ބުރަކޮށްނޭ ތި އުޅުއްވަނީ އިނގޭތޯ. ރެސްޓެއް އެއްޗެއް ކޮށްލަންވީ ނޫންތޯ؟ އަޅުގަނޑު ފެނޭ ކޮންމެސް ތާކަށް ޖައްސާލަން އިނގޭތޯ. ގައުމާ މެދު ވިސްނާފަ އިތުރު އެހެން ކަމަކާ ވިސްނާނެ ވަގުތު ކޮބާތޯ؟ ނިޔާއްޓެ މިތިބީ ނޫންތަ ގައުމަށް ވާނުވާ ބަލަން. މިވެސް ގައުމުގެ ވަފާތެރި ދިވެހި ދަރިއެކޭ. މި ގައުމު ސަލާމަތްކުރަން މިހާރުވެސް ނިޔާއްޓެ މި ތައްޔާރުވާވަރު މަނިކުފާނަށް އިހުސާސް ނުކުރެވޭ. ޤާނޫނާ ގަވާއިދު ތަންފީޒު ކުރަން ހުންނަ ބޭފުޅެއްގެ ސިކުނޑި ޖެހޭނެ ނޫންތޯ ރިލެކްސް ކުރަން. ވަޑައިގަންނަން ބޭނުންފުޅުވާ ގައުމެއް ވިދާޅުވޭ. މާދަމާ އަޅުގަނޑު ޓިކެޓް އަތްޕުޅަށް އަރުވާނަން. އެހެންތޯ؟ ހާދަ ހެޔޮފުޅޭ އިނގޭތޯ. އޭގެ ބަދަލުގަ އަޅުގަނޑު ކޮންކަމެއްތަ ކޮށްދޭން ޖެހޭނީ؟ ނިޔާއްޓެ ކޮންމެ ކަމެއް ކޮށްނުދިނަސް މައްސަލައެއް ނެތް. އެކަމް ގައުމަށްޓަކާ ކަމެއް ކޮށްދީފިއްޔާ ނިޔާއްޓެ ވަރަށް ޝުކުރު އަދާކުރާނަން. ރައްޔިތުންނަށް ހިދުމަތްދޭން ހުޅުވިފަ ހުރި އަމާން ބަނދަރުތައް ބަންދުކުރުން ހުއްޓާލައްވާ. އަމާން ބަނދަރުތަކުން މުޖްތަމަޢަކަށް ވަބާއެއް ނުފެތުރޭނެ. ހިދުމަތޭ ތި ވިދާޅުވާ ތަންތަނުން މަރަށް ދައުވަތެއް ނޫންތަ ދެއްވަނީ؟ ފާފަޔަށް ދޮރުތަކެއް ނޫންތަ ތި ހުޅުއްވަނީ؟ ނިޔާއްޓެގެ މަސާޖް ޕާލަރެއްގަ ދީނާ ހިލާފަށް އެއްވެސް ކަމެއް ނުހިނގާނެ. ނިޔާއްޓެއަކީ އެކަހަލަ ބިޒްނަސް ކުރާ މީހެއް ނޫން. މިސްކިތު ހުޅުޖެހި މީހާގެ ވާހަކަ އައްސަވަންތޯ؟ އަޅުގަނޑު ކޮންއިރަކުތޯ ދެންނެވީ ނިޔާޒްގެ މަސާޖް ޕާލާގެ ވާހަކަ؟ ތިތާ ބޭރުގަ މިހިރީ. ވަންނަންވީ. ހާދަ ބިޒީކޮށްލަން ތި އުޅެނީ. ރޭގަ ގުޅީމަ ފޯނެއް ވެސް ނުނަގާ. އެކްސަސައިޒަށް ގުޅުނީ ފޯން ނުނެގުނީ. މިއަދު އަދި މި ނިމުނީ. އަދީލް ކިހިނެއްތަ މިހާރު؟ އަދީލް ހަމަ ބަރާބަރު. ދޮންބެ ދިން އަނެއް ހަދިޔާތައް ހިފައިގެން ވަރަށް އުފަލުން އުޅެނީ. ސިފައިންގެ ހެލިކޮޕްޓަރު ގެންނަން އުޅޭ ވާހަކަ އަޑުއެހިން. މިހާރު ގެނައީތަ؟ އަހަންނަކަށް އެނގިފަކާއެއް ނެތް. ދެން އެކަހަލަ ކަމެއް ހިނގައިފިއްޔާ ނޫހުގަވެސް ޖަހާނެތާ. ދޮންބެ މާލެ އައިސް ހާދަ އަގުބޮޑެތި ތަންތަނުގައޭ ތި ހުންނަނީ. ދެން އަނެއްކާ ދޭތެރެއިން ރާއްޖޭން ބޭރަށް ދަތުރުވެސް ތި އަޅަނީ. ތި ވާހަކަ ދައްކަންށޭ މި ގެނައީވެސް. އަހަރެން ވަޒީފާ ހަމަޖެހިފަ މި އޮންނަނީ މާލޭގަ. ވަޒީފާ ގޮތުން ރާއްޖޭން ބޭރަށް ވެސް ދާން ޖެހޭ. އެހެންވެ ދޮންބެ ފެންނަނީ މިކޮޅުން ތަނެއް ހިފާ މަނާލްއާ އަދީލް މާލެ ބަދަލުކުރަން. އޭރުން އެސޮރަށް ރަނގަޅު ތައުލީމެއް ވެސް ލިބޭނެ. ރަނގަޅު ވާހަކައެއް ތީ. އެކަމް މަންމައާ ބައްޕަޔޯ؟ މަންމަވެސް މިކޮޅަށް ބަދަލު ކުރާނީ. މިހާރު އިރުއިރުކޮޅާ މާލެ ގެންނަން ޖެހޭ. އޭރު މާ ފަސޭހަވާނެ މިކޮޅަށް ގެނައިމަ. ދޮންބެ ކޮން ޖޮބެއްގަތަ ތިއުޅެނީ؟ ކޮފީ ގެނޭ އަވަހަށް. ރަޝީދު ނިޔައްޓެ ވަރަށް ރަނގަޅަށް ދަސްވެ ނިމިއްޖެ. މިކަންޏޭ ފުރަތަމަ ހަމަޖެހެނީ. ރަޝީދު، ހުސޭނު ބޯކާލާ ހެލިކޮޕްޓަރު މައުލޫމާތު ހޯދާ. މިހާރު ފެމިލީވެސް މާލެ ބަދަލު ކުރަން އެއްބަސް ކުރުވައިފި. ބަރާބަރު. އޭނަ ޖެހޭނެ ވަރަށް މުޑުތެރެއަށްލާ ބަހައްޓަން. ކޮބާ ސްޓޭޓަސްއަކީ؟ ފުރަތަމަ ގުރޫޕް އަންނާނީ މިއަންނަ އަންގާރަ ދުވަހު. އެންމެންގެ ވިސާ ކަންތަކާ ހުރިހާ ކަންތައް މިހާރު ހަމަޖެހިފައި. ކޮންކަމެއް މިހާރު ހަމަނުޖެހެނީ؟ ހަތިޔާރު ކަންތައް. މިއަދުވެސް މަ ރޮބަޓަށް ގުޅި. އަދިވެސް އޭނަގެ ޖަވާބެއް ނުވެއްދެވޭ. އަހަރުމެން މި އައްޑާ ގާއިމްކުރާ ރަށުން މި ހުންނަ މަރުކަޒުން ހަތިޔާރުކޮޅު ދަމައިގަނެއްޖެ ކިހިނެއް ވާނީ؟ އަހަރުން ބޭނުން ވަރަކަށް އެތާ ހަތިޔާރެއް ނުހުންނާނެ. އެހެންނޫނަސް ހުޅުމާލޭގަ އޮންނަ ޓީމާ ތިލަފުށި ޓީމާ ވަރަށް ބައިވަރު ހަތިޔާރު ބޭނުންވާނެ. މަ ބާރެއް އަޅާލާނަން ތިކަމަށް. މި ޗެކް މީ ސަބް ކޮންޓްރެކްޓަރުންގެ. އިތުރު ތަފްސީލުތައް މި ލިޔުމުގަ ވާނެ. އަދި އެއްވާހަކަ. ތުލުސްދޫ ފެކްޓްރީ އިމާރާތުގެ ބިޑު އަޅުގަނޑުމެންނަށް ލިބިއްޖެ. އަވަހަށް މޮބިލައިޒް ކުރުމުގެ ބައި ކުރިއަށް ގެންދަންވީ. ތޭންކްސް. އިތުރު ކަމެއް ނެތް. އެކޮޅަށް ދާން މީހަކު ކަނޑައަޅާނަން އަހަރެން. ހާދަ ލާރިއެއް އަޅާނަ ތި ބިޑު ލިބުނީ. މީ މާ ރަނގަޅަކަށެއްނު. އެހެންވީމަ ދެން އަންނަ ގުރޫޕް ފޮނުވާލާނީ ތުލުސްދޫއަށް. މިގޮތަށް ޕްލޭނާ އެގޮތަށް ދަންޏާމު ހުރިހާ ކަމެއް ދާނެ ބަރާބަރަށް. މަ އޮންނާނީ ކުރިން ރަށުގަ ހުރި ހުރިހާ ގުރޫޕްތަކަށް ލިންކު އަޅާލާ. ނުޖެހޭނެ މައްސަލައެއް. ހަލޯ. ނޫނޭ، އޮފީހަކު ނޫން. އާ، މިއުޅެނީ ކޮއްކޮމެން އައިސްގެން އެކަމުގަ މިއުޅެނީ. އާ. އާދެ ފެންވަރަން. އަހަ، ފެންވަރަން ވެގެން ދޯ ދުވަނީ. މިއަންނަނީ އިނގޭ ފެންވަރުވާލައިގެން. ދޮންބެ ހާދަ ބިޒީއޭ މިހާރު. އަބަދު ވިޔަފާރީގަ ދޯ؟ މަ ބުނީމެއްނު ހުސެން އަންނަން ވާއިރަށް މުއްސަންޖަކަށް ވާނަމޭ. ލާރިކޮޅަށް އެއްޗެއް ބޭނުމިއްޔާ ބުނައްޗޭ. ބުނި ވަރަކަށް މިހާރު ހަމަޖައްސާނަން. އެހާ މުހިއްމެއް ނޫން. މަ ހިތަށް އަރާ މިވަރު ތަނެއް ހިފީވެސް ކީއްކުރަން ބާވައޭ. ދެ ރޫމް ތަނެއް އޯކޭ ވީހެއްނު. ހުސެން އެކަމާ ނުވިސްނަބަލަ. ދޮންބެގެ ބައި ދޮންބެ ދޭނަމޭ. ކުޑަ ކުއްޖެއްވެސް އުޅޭއިރު ވީހާވެސް ޖާގަ ބޮޑު ތަނެއް ރަނގަޅުވާނެ. މިތަން ރަނގަޅޭ. އަދި ފަރުނީޗަރު ކޮޅަކާ އެއްޗެއް ގަނެލަން ވާނެ ދޯ؟ ޓީވީވެސް ތަންކޮޅެއް ބޮޑުކޮށްލަން ވާނެ. ދޮންބެ ދަނީއޭ. ސިފައިންގެ ޓެކްނިކަލް ބައި 3 އަހަރު ވަންދެން މަސައްކަތް ކުރި. މޮޅު ހެކަރެއް. ނިޔާޒް. އިރުފާން. އިރުފާން އެބަ ޔަގީންކަން ދޭ ކޮމިއުނިކޭޝަން ހެކް ކޮށްދޭނެ ކަމަށް. ކިހާ މީހުން އެތެރޭގަ އުޅޭނެ ކަމަށް؟ ސީދާ އަދަދެއް ބުނާކަށް ނޭނގެ، އަޅުގަނޑަށް ބަލާލެވިދާނެ. ދުވަސްކޮޅަކުން ކާރުގަ މި ނެއްޓޭ މިހިރަ ގޭޓުން ވަދެގެން ދާނެ. ދެފަރާތުގަ ސިފައިން ތިބޭނެ ފައިތަޅާ. އިރުފާނު ޗީފަކަށް ދޯ ވާނީ؟ އަޅުގަނޑު ހިތަށް އަރަނީ މީ ހާދަ ހަރަދެއް ހިނގާނެ ކަމެކޭ. ހާސް ކަނޑައެވެ. މި ގައުމުގަ ތިބޭނެ މި ހަރަދުކޮށްލަން ކެރޭނެ މީހުން. އެމީހުން އުޅޭނީ ގައުމަށް ވަރަށް ހެޔޮއެދިގެން. އެކަމަ އެއީ ހުސް ދެފުށްކޭރި. އަމިއްލަ އެދުން ފޯވެފަ ތިބެ. ސީރިއަސްކޮށްތަ؟ ރަށު މީހުން ވަރަށް މާތްކޮށް ވާހަކަ ދައްކާ މީހެއް އެއީ. ވަރަށް މާތް މީހެއް އެއީ. އިޓަލީގެ ނަމަ މާފިޔާގެ ބޮހެއް އެއީ. ކާރުގެ އެންމެ ކުރީ ސީޓަކަށް ނާރުވާނެ ވަރަށް އަރިސް މީހެއް ނޫނީ. ދެން ފަހަތުގަ އިނދީނު މީހެއް. އޭނަ ދަންނަންތަ؟